วันนี้เช้าวันอาทิตย์นะครับเดี๋ยววันนี้จะเอาคันนี้ไปขับรถเล่นแล้วก็ไปร้านกาแฟนะฮะตอนนี้อยู่ที่ร้านกาแฟแล้วนะครับเมื่อกี้ก็ปล่อยโดนขึ้นไปเล่นหน่อยนะครับวันนี้เอา40มานะครับทาโกะฮะจอดต่อท้ายคอร์เวตคันนี้ครับผมเห็นป้ายสยามวันก็ว่าแรงแล้วนะครับแต่มองเข้าไปข้างในนี่โอ้โหทำเพิ่มเข้าไปครับอันนี้คือรถแข่งเลยฮะที่เห็นนี่คือระบบอินเตอร์คูลเลอร์น้ำนะฮะโอ้โหอันนี้อะไรมั่งไม่แน่ใจเหมือนกันนะครับแต่ว่าอุปกรณ์อิเล็กทรอนิกส์สำหรับรถแข่งเต็มไปหมดเลยครับนี่นะครับซูเปอร์ชาร์จ LS9 นะครับมีหัวฉีดเพิ่มเต็มเลยครับไม่รู้ว่ามันคือไม่รู้ว่าฉีดอะไรเหมือนกันครับผมโอ้มี iPad ด้วยฮะนี่ทำวิ่งสนามเลยครับFull proper track car, huh? Oh yeah, full proper track car.
All the blue handle valves yeah. in there? Yep. The LS engine has got steam vents on it because they rerouted the thermostat to the bottom. You know, you sit like on a small block Chevy, you sit on the top, so it's a high point. Yeah. Mm-hmm. So you still got to get the air out because it'll still make, it'll make steam. Yeah. It'll boil the water up, and so they have these vents on there. Well, once it gets hot, you don't need them. They actually bypass the radiator the way they all go. Even this heater core bypasses the radiator. So if I close this and I'm on the track in the middle of summer, it's 5 degrees, it gets 5 degrees cooler. Each one of those little valves, there's three of them, gets 1 degree. I mean, it's a direct bypass of the radiator. Okay. So makes sense. But all the LS have that. A lot of guys who track their LS know to do that. So it's, the same thing. This is... คุยกับเจ้าของรถอยู่นะครับเขาบอกว่าไอ้พวกวาล์วทั้งหลายอะไรพวกนี้เนี่ยครับผมจะช่วยในการลดอุณหภูมิมาฮะเขาบอกว่าลดไปได้ประมาณ3องศาฮะเขาใช้เวลาลงสนามฮะนี่ก็มิเตอร์เกจอะไรเต็มไปนะครับมี iPad ด้วยครับเข้าใจว่าเป็นพวก data logging ฮะสังดับเพลิงนะครับโลเคสฮะไอ้ chill out system นี่คือเครื่องทำความเย็นนะครับผมคือเหมือนเข้าใจว่ามันต่อเข้ากับชุดนักแข่งนะครับเพราะว่าช่วงซัมเมอร์ที่นี่ร้อนมากฮะก็ถ้าเห็นในตัวนี้ก็คือรู้เลยนะครับว่าขับจริงครับจริงจังมากนะครับคันนี้แล้วก็ยังวิ่งบนถนนได้นะครับThat tank is for the blower cooling system. That's just for there's little exchangers in that lid that cool the you know, it's a compressor, right? So you got to cool the hot air. Okay. There's like exchangers that have water circulating and this cools the water. Okay. So basically it had coolant in there. Well, it's water. It's just water. There's no I don't run antifreeze because antifreeze doesn't cool. It's all water and water rudder in the car. So I have to be kind of careful when it gets cold. So that's a second air exchanger for that. Okay. And again, my IETs run insanely cold, so. And the little black tank is for the water injection. I don't inject methanol because I don't need it. I run 85, but I do need the water. So again, it's like 8 gallons of fuel, 2 gallons of water. เขาบอกว่าไม่ได้ยิงไม่ได้ยิงเม็ดนะครับแต่ว่ายิงวอเตอร์ครับผมยิงน้ำครับอันนี้ก็วิ่งด้วย E85 ครับปกติมันจะเป็นอากาศนะครับอันนี้ใช้น้ำหล่อเย็นฮะไอ้ถังข้างหลังเมื่อกี้มันใส่น้ำครับผมใส่น้ำนะครับนี่ก็เหมือนลดอุณหภูมิน้ำครับคันนี้น่าสนใจมากครับIf you ball it up, and your car's still running, and they gotta extract you. They want the car off. Yeah, exactly. อันนี้ตัดไฟนะครับไวเปอร์นะครับวันก่อนคนดูกันคนมุงดูกันเยอะฮะถ่ายไม่ค่อยถนัดเลยไหนวันนี้ขอ2เพิ่มนะฮะวันนี้รถที่เตะตานี่เป็นรถแข่งทั้ง2คันเลยนะครับ
นี้นี่ไม่ใช่ไวเปอร์ธรรมดานะครับคันนี้นี่คือรถแข่งฮะเป็นไวเปอร์ตัวรถแข่งนะครับผมแข่งรถจากโรงงานนะครับแล้วเขาทำให้เป็นรถถนนนะครับรถวิ่งบนถนนคือสตรีทคาร์ครับผมคือเอารถแข่งมาทำเป็นรถบ้านนะครับส่วนคันคอร์เวตเนี่ยอันนี้คือรถบ้านเอามาทำเป็นรถแข่งนะtrack that you went to, right? Yeah, well, the places I've been, like the bottom one is Bahrain Grand Prix. Uh-huh. The one above it is Yas Marina. The other one is the driveway in Austin. And then MCR is that one. Yep. And then the other one there is Road Atlanta. Are you heading out soon? Yeah, I'm gonna head out soon a little bit. Okay. All right, Dan, thank you. I'm Peck, by the way. You're Peck? Okay. Yep. Okay, นี่คุยคุณแดนนะครับเจ้าของรถฮะเดี๋ยวคุณแดนจะกลับบ้านแล้วบอกเลยขอให้สตาร์ทรถให้ฟังหน่อยฮะล้อเดียวครับ this one nice. ถอดหลังคากันงี้เลยนะครับ Is that where you put it? Nice man อันนี้ถอดหลังคาก็ทำกันอย่างงี้นะครับอันนี้สีสวยดีมากครับแกไงเดี๋ยววันนี้แค่นี้ก่อนแล้วกันครับวันนี้คนไม่ค่อยเยอะครับมีเรามาคนเดียวมาถึงเพื่อนๆ นะครับโอเคเมื่อกี้ตอนมาถึงนี่เอาโดนขึ้นไปถ่ายรูปเล่นนิดหน่อยฮะตอนนี้รู้สึกลมแรงฮะก็คงเดี๋ยวกลับแล้วครับตอนแรกกะจะเอาโดนขึ้นไปถ่ายรูปเล่นอีกทีนึงแต่ว่าลมมันแรงฮะก็เดี๋ยวไว้ค่อยเล่นใหม่โอเคครับไงแค่นี้ก่อนแล้วกันสวัสดีครับ